วัสดียามมื้อเช้าครับพี่น้อง ไปพี่น้อง สิพาเบิ่งพาชมสวนทุเรียน ลูกหลายขนาดพี่น้องเอ้ย มาเบิ่งเอา มาเบิ่งเอาพี่น้อง เดี๋ยวสิพาเบิ่งพาชมเด้อพี่น้องเอ้ย หลายคักสวนนี่ เบิ่งแต่ละต้น เบิ่งเอา เบิ่งเอาพี่น้องเอ้ย โอ้ย มีแต่ลูกงามๆ พี่น้องเอ้ย ไป นี่ เบิ่งเอาพี่น้อง แต่ละต้น หลายคักคน เห็นบ่ แต่ละต้น แต่ละต้นพี่น้องเอ้ย มีแต่ลูกงามๆ นี่นะ เบิ่ง เบิ่ง ต้นหนึ่ง 50 60 ลูก เป็น 100 ลูกพู้นแหละพี่น้องเอ้ย เป็น 100 ลูกก็มี ต้นหนึ่ง ต้นหนึ่งไง มาเบิ่ง ไป ตามไป ตามไปพี่น้อง เบิ่งแหน่ เห็นบ่ เจ้าของสวนเพิ่นนั่น โอ้ย เบิ่งแหน่ แต่ละต้นพี่น้องเอ้ย ออนซอนบ่ เป็นตาออนซอนเนาะพี่น้องเนาะ เจ้าของสวน เก็บผลผลิตแล้วพี่น้องเอ้ย พุ้น แต่ละต้น แต่ละต้น เบิ่งเอาพี่น้อง